އައްސަލާމު ޢަލައިކުމް. އާދެ، ޓައިމް އައުޓްގެ މުޅިން އާ ޕްރޮގްރާމަކަށް ހުރިހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. އާދެ، ޓައިމް އައުޓްގެ މި ޕްރޮގްރާމްތަކަކީ އަޅުމެން ހަމަ ވޮލީބޯޅައަށް ޚާއްޞަކޮށްގެން ގެނެސްދޭ ޕްރޮގްރާމްތަކެއް. ވޮލީބޯޅައިގެ ޚާއްޞަ ޕްރޮގްރާމްތަކެއް. ވޮލީބޯޅައިގެ އެކި އެކި ކަންކަމާ ވޮލީބޯޅައާ ގުޅުން ހުރި އެކި އެކި މައުލޫމާތުތައް ގެނެސްދޭ ޚާއްޞަ ޕްރޮގްރާމަކީ ޓައިމް އައުޓް ޕްރޮގްރާމް. އަދި މި ހަފްތާގެ ޓައިމް އައުޓް ޕްރޮގްރާމް އަޅުމެން މި ހާއްސަކޮށްލަނީ ފަހަކަށް އައިސް ދިވެހި ފުޓުބޯޅަ، މި ދިވެހި ވޮލީގަ އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. ދިވެހި ވޮލީގަ މި ކުޅުންތެރިން ޑިވެލޮޕް ކުރަން ނުވަތަ ޒުވާން އާ ކުޅުންތެރިން، ސްކޫލްތަކުގެ ކުޅުންތެރިން ތަމްރީން ކުރުމަށްޓަކާ ގިނަ މަސައްކަތެއް ގިނަ ފަރާތްތަކުން އެކި އެކި ލެވެލްގަ ކުރަމުން ދިޔަ ނަމަވެސް، ހަރުދަނާ ގޮތެއްގަ ވަރަށް ބޮޑު ޕްރޮޖެކްޓެއްގެ ގޮތުގަ މި މަސައްކަތް މިވަނީ ދާދި ފަހުން ފަށާފަ. އެ ޕްރޮޖެކްޓުގެ މައުލޫމާތުތައް ނުވަތަ އެ ޕްރޮގްރާމްގެ މައުލޫމާތު އަޅުމެން މިއަދުގެ ޕްރޮގްރާމްގަ ހިއްސާކޮށްލަން ހަމަޖެހިފަ މިއޮތީ. އަޅުގަނޑާ އެކީގަ ބައިވެރި މިވަނީ ޖީބީއެލް ސްޕޯޓްސްގެ ފަރާތުން ރަނޭޝް އަދި އޭގެ އިތުރުން މޯލްޑިވްސް ވެޓްރަންސްގެ ފަރާތުން ފައްލޯ. އެހެނަސް މި ދެބޭފުޅުން އެއްކޮށް މި ބައިވެރިވަނީ އަޅުމެންނަށް ވޮލީބޯލް ފޯ ޓުމޯރޯ މި ޚާއްޞަ ޕްރޮޖެކްޓާ އެކީ ނުވަތަ މި ޚާއްޞަ ކަމާ އެކީގަ ހަމަ ވަރަށް ބޮޑަށް ފުރަތަމަ މަރުޙަބާ. ވޮލީބޯލް ފޯ ޓުމޯރޯގެ ނަމުގަ ސްކޫލް ކުދިންގެ ލެވެލްގަ ހަމަ ވަރަށް ޒުވާން ތުއްތު ކުދިންނާ އެކީގަ، ވަރަށް ޅަ ތުއްތު ކުދިންނާ އެކީގަ ކުރެވޭ މަސައްކަތް. ފުރަތަމަ އަޅުމެން ހަމަ ކޮންމެސް ވަރަކަށް މަސައްކަތު ތަފްސީލެއް ބޭނުންވާނެ ކަން. ރަނޭ ކިހިނެއްބާ؟ ރަނޭ އެންމެ ފުރަތަމަ މި ހިޔާލާ އެކީގަ ނުވަތަ މި ކަންތައްތައް އެންމެ ފުރަތަމަ ފަށައިގަތީ މިކަމުގެ ފައުންޑަރެއް ގޮތުގަ، މޭސްތިރިއެއް ގޮތުގަ މިހިރީ. ކޮބައިބާ އަސްލު މީ ކޯއްޗެއްތޯ އަޅުމެންގެ ބެލުންތެރިންނާ ހަމައަށް ގެނެސްދީ ކިޔާދީފާނަން. އައްސަލާމު ޢަލައިކުމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑުމެންނަށް މި ފުރުސަތު ލިބުނީތީ. މި ހަގީގަތުގަ މި މަސައްކަތް ފެށިގެން މިއައީ އަޅުގަނޑަށް ވޮލީބޯލް އެސޯސިއޭޝަންގަ މަސައްކަތް ކުރަން ލިބުނު ހިސާބުން ފެށިގެން. ދެން އެ ހިސާބުން ފެށިގެން އަޅުގަނޑަށް އެތާ އެތެރެއަށް ވަދެ އެތަނުގެ ބައެއް މަސައްކަތްތައް ފެނުނީމަ، އަޅުގަނޑަށް އެންމެ ބޮޑު މި ކަމަކަށް މި ފެނުނީ، ކުރަން ޖެހިފައި އެންމެ ބޮޑު މަސައްކަތަކަށް މި ފެނުނީ ކުޅުންތެރިން ނުވަތަ މީހުން ބިނާ ކުރުމުގެ މަސައްކަތް. ދެން އޭގެ ތެރެއިން އަޅުގަނޑަށް އެންމެ އިންޓްރެސްޓް އުފެދުނީ އަޅުގަނޑުގެ މެންޓޯއެއް ކަމަށްވާ އަޅުގަނޑުގެ އެންމެ ފުރަތަމަ ކޯޗް މުނީޒް ކުރަމުންދިޔަ މަސައްކަތްތައް އަޅުގަނޑަށް ކޮންމެސް ވަރަކަށް އިހުސާސް ކުރެވެން ފެށި. އެއީ އަޅުގަނޑުމެން ސްކޫލުގަ އުޅުންއިރުގަ މުނީޒު މި ކުޑަ ކުދިންތަކެއް ނަގައިގެން، ސްކޫލް ކުދިންތަކެއް ނަގައިގެން ތަމްރީނު ކުރަމުން އައިސް، އަޅުގަނޑަށް ދެން ހިޔާލަށް ގެނެވުނީ މިއަދު އަޅުގަނޑުމެންނަށް އާދެވިފަ ތިބި ހިސާބު. އަޅުގަނޑަށް ދިވެހި ވޮލީބޯޅައިގަ އާދެވިފަ ތިބި ހިސާބު. އަދި ވޮލީބޯޅަ ތެރެއިން އަޅުގަނޑުމެންނަށް ލިބިފަ ތިބި ކުރިއެރުމާ، ދިރިއުޅުމުގަ ލިބިފަ ކުރިއެރުމާ، އަޅުގަނޑުމެންގެ އަމިއްލަ ވަޒީފާއިން މި ލިބެމުން ދިޔަ ފުރުސަތުތައް. އެހެން އަޅުގަނޑުގެ އެންމެ ބޮޑު މަޤްޞަދަކަށްވީ ހަގީގަތުގަވެސް ވޮލީބޯލް އެސޯސިއޭޝަން ތެރޭގަ އަޅުގަނޑު މަސައްކަތް ކުރިއިރުގަ އެ ފުރުސަތު އެތައް ކުދިންނަކަށް ހޯދާދިނުން. އަޅުގަނޑުމެންނަށް އާދެވިފަ ތިބި ހިސާބަށް އެތައް ކުދިންނަކަށް ދެވޭނެ މަގު އަޅުގަނޑުމެން ފަހިކޮށްދިނުން. އެގޮތުން އަޅުގަނޑު ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެސޯސިއޭޝަން ތެރެއިން ފެށީމު. އަދި ބައެއް މި ޕްރޮގްރާމްތައް ފަށަން އަޅުގަނޑު އޭގެ ހިޔާލުތައް ކަރުދާހަށްލާ، ކަރުދާހުގަ އެ ކުލަ ޖައްސަމުން އަޅުގަނޑު ދިޔައީ. އެހެންނަމަވެސް އެކި އެކި ސަބަބުތަކާ ހުރެ އަޅުގަނޑަށް އެތާ އެތެރެއިން އެކަން ކުރެވޭނެ މަގު އަޅުގަނޑަށް ފަހިވެގެނެއް މުޅިއަކުންނެއް ނުދިޔަ. ދެން އަޅުގަނޑު ގަސްތުކުރީ އެތަނުން ނުކުމެ އަޅުގަނޑަށް އަމިއްލައަށް އެކަން ކުރެވިދާނެތޯ. ދެން އަޅުގަނޑަށް އެބަ ފެނޭ އަޅުގަނޑުގެ އަމިއްލަ ކުންފުންޏެއް އެބައޮވޭ ޗީބޯ އިންވެސްޓްމަންޓް ޕްރައިވެޓް ލިމިޓެޑް ކިޔާފަ. އަޅުގަނޑު ތެރޭ އަޅުގަނޑުމެން ސީއެސްއާރުގެ ދަށުން ކޮންމެސް ކަމެއް އެބަ ޖެހޭ އަޅުގަނޑަށް މި ހިސާބަށް އާދެވުނީމަ އަޅުގަނޑުގެ އަމިއްލަ ޒިންމާއެއް އެބައޮތޭ މި ވޮލީބޯޅައިން ހިދުމަތްތަކެއް ކުރަން. ދެން އަޅުގަނޑު އެ މަސައްކަތް ހަގީގަތުގަ އަނެއްކާސް އެ ކަރުދާސްތައް ނަގައިގެން އަނެއްކާސް މަސައްކަތް ފެށީ. ފެށި ފެށުމުގަ އަޅުގަނޑަށް މި ތިން ހަތަރު ޓެކްނިކަލް ކޯޗުންނާ އަޅުގަނޑު މި ބައްދަލު ކުރީމު. އެހެންނަމަވެސް އަޅުގަނޑުގެ ހިޔާލު އަޅުގަނޑަށް ކޮންވިންސް ކޮށްދެވުނީ އަޅުގަނޑާ އެއްކޮށް މިހާރު އެންމެ ގާތުން މަސައްކަތް ކުރާ އަޅުގަނޑުގެ މަގާމަށް އެ ބޭފުޅަކު ކުޅޭތާ މި ވަނަތަކެއް ހޯދާ އަދި އަޅުގަނޑު އެ ބޭފުޅެއްގެ ފަހަތުން އެންމެ ދުވަން ބޭނުންވި އަޅުގަނޑު ސެޓަރަކަށް ކުޅުންއިރުގަ ފައްލު. ދެން އަޅުގަނޑު ދެމީހުންނަކީ އަބަދުވެސް ވަރަށް ހިޔާލު އެއްގޮތް، ވަރަށް ހިޔާލު ތަނަވަސް ވޮލީގަ ފައްލުއަކީ އަޅުގަނޑު ފާހަގަކުރާ ބޭފުޅެއް. ދެން އަޅުގަނޑު ފައްލުއާ ވާހަކަ ދެއްކީމަ ފައްލު އަޅުގަނޑު އަތުގަ ހިފި. ވަރަށް، ވަރަށް ބާރަށް އަޅުގަނޑު އަތުގަ ހިފި ހަގީގަތުން. ހިފައި އަޅުގަނޑު ގޮވައިގެން ދުއްވައިގަތީ. މިއަދު އަޅުގަނޑަށް ހީވަނީ ވުޖޫދަށް މީތި އައުމުގެ ހަމަ އަޅުގަނޑާ އެއްވަރަށް މިއަދު ހަމަ މީގެ ހިއްސާ ފައްލުވެސް އެބަ ކުރޭ. ދެން ރަނޭޝްގެ މި ހިޔާލުތަކާ ނުވަތަ ކަރުދާހުގަ މިހިރި ލިޔުންތަކާ މި ހުރިހާ ކަންތައްތަކެއް މި ވިޝަންތަކާ އެކީގަ ފައްލު އަތުގަ ހިފައިގެން ކުރިއަށް ދިޔަ ވާހަކަ ކޮބާތޯ؟ ފައްލުގެ ވިސްނުން ނުވަތަ މި ރަނޭޝާ ކުރެވުނު މަޝްވަރާތަކާ ކީއްވެގެންތޯ ފައްލު މި ޕްރޮޖެކްޓުގެ ތެރެއަށް ޖޮއިން؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ހަގީގަތުގަ ހަމައެކަނި ރަނޭޝާ އެއްކޮށް އަޅުގަނޑު މަސައްކަތް ކުރި ޕްރޮޖެކްޓަކީ މީކީއެއް ނޫން. މީގެ ކުރިން ވެސް ބައެއް ކަހަލަ ހާއްސަ ޕްރޮޖެކްޓްތަކުގަ ރަނޭޝް އަޅުގަނޑަށް އެ ޓާސްކް ހަވާލު ކުރީމަ އެއްގޮތަކަށް ވެސް އެއަށް ފުރަގަސް ދީފަކައެއް ނޯންނާނެ. ހަމަ އެ ހަވާލު ކުރާ މަސައްކަތެއް އަޅުގަނޑުގެ ލަޔާގަތާ ގާބިލިއްޔަތު ތަންދޭ އެންމެ މަތީ މިންވަރަކަށް އެކަމެއް ކުރަމުން ދިޔަ ދިޔުން އެއީ ރަނޭޝަށް މި ޕްރޮގްރާމުގަ ވެސް އަޅުގަނޑު އަތުގަ ހިފަން ލިބުނު ހިތްވަރަކަށް އަޅުގަނޑު ދެކެނީ. އެހެންވީމަ، މި ޕްރޮގްރާމުގަ ވެސް، މި ޕްރޮގްރާމާ އެއްކޮށް ރަނޭޝާ އެކީގަ އަޅުގަނޑު ކުރިއަށްދާން ނިންމި ނިންމުމަކީ، ހަގީގަތުގަވެސް ކުޑަކުދިންގެ ވޮލީއަކީ މިވަގުތު ރާއްޖެއަށް ދިމާވެފަ އޮތް އެންމެ ބޮޑު ގޮންޖެހުން. ވޮލީބޯޅަ ކިތަންމެ މަޝްހޫރު ނަމަވެސް، މި ވޮލީބޯޅަ އިތުރަށް، އިތުރު ހަރުފަތަކަށް ގެންދިޔުމަށް ކުރެވެން އޮތް ހަމައެކަނި މަސައްކަތަކީ އަޅުގަނޑުމެން ދެކުނީ މިއީކަމަށް. އެހެންވީމަ، ރަނޭޝާ އެކީގަ ރަނޭޝް އެ ކުރަން ފެށި މުހިއްމު މަސައްކަތުގަ އަޅުގަނޑުވެސް ބައިވެރިއެއް ގޮތުގަ މަސައްކަތް ފެށީ. ހަގީގަތުގަ މި ޕްރޮގްރާމްގެ ބާނީއަކީ ރަނޭޝް. ރަނޭޝާ އެކީގަ މި ޕްރޮގްރާމް އަޅުގަނޑުމެން މިތިބީ އިރާދަކުރެއްވިއްޔާ އެމްވީވީ، މޯލްޑިވްސް ވޮލީބޯލް ވެޓްރަންސަކީ އެއީ ވެޓްރަންސްގެ މައިގަނޑު އެއް މަސައްކަތަކީ އެއީ ވޮލީބޯޅަ ތަރައްގީކޮށް ކުރިއަށް ގެންދިޔުން. ދެން މޯލްޑިވްސް ވޮލީބޯލް ވެޓްރަންސް އުފެދިގެން އައިއިރު، ގިނަ މުބާރާތްތަކެއްގަ ރާއްޖޭން ބޭރުގަ ބައިވެރިވެ ކާމިޔާބީތަކެއް ހޯދި ނަމަވެސް، ހަގީގަތުގަ އެމްވީވީގެ ހާއްސަ މަސައްކަތަށް މިހާރު އެނބުރި މަސައްކަތް ފަށައިގެން ކުރިއަށް މިދަނީ. އެގޮތުން ރަނޭޝް އެ ހަވާލުކުރި ޓާސްކާ އެކީގަ ކުރިއަށްދާން ވަރަށް ބާރަށް ކުރިއަށްދާން އަތުކުރި އޮޅާލައިގެން. ދެން ހަމަ މި މަސައްކަތުގެ ތެރެއިން ޓެކްނިކަލް ސަޕޯޓް މޯލްޑިވްސް ވޮލީބޯލް ވެޓްރަންސް ފޯރުކޮށްދޭ ގޮތަށް މިހާރު ހަމަޖެހިފަ މިހިރީ. އެހެންނަމަވެސް މި މަސައްކަތަކީ ނުވަތަ މި ޕްރޮޖެކްޓަކީ މި ވައިޑީޕީ ޕްރޮގްރާމެއް ގޮތުގަ މި ތަންކޮޅެއް އާދައިގެ ބަހުރުވައިން ނުވަތަ އަޅުގަނޑުމެންގެ އާއްމުންނަށް މީތި ފަސޭހައިން އެބޭފުޅުންނަށް މީތި އެނގޭނެ ކަހަލަ ގޮތަކަށް ވާހަކަ ދައްކަންޏާ މި ޕްރޮޖެކްޓެކޭ ވޮލީބޯލް ފޯ ޓުމޯރޯ އެ ކިޔާ ޓެކްނިކަލް ޓާމްސްތަކެއް ބޭނުން ކުރުމަށްވުރެ ވައިޑީޕީ ޕްރޮގްރާމެކޭ ކިޔާ ކަންނޭނގެ އެންމެ ބޮޑަށް ފަސޭހަވާނީ. މި ޕްރޮގްރާމްގެ ތެރެއިން އެހެން އެކަޑަމީތަކާ ނުވަތަ އެހެން ޕްރޮގްރާމްތަކާ ތަފާތުވާނެ ގިނަ ގޮތްގޮތްތަކެއް އެބަހުރި. މި ދިޔަ ކިޔުމުން މި ކަންތައްތައް މަޝްވަރާ ކުރެވުނު އިރުވެސް އަސްލު މިހާ ހިސާބަށް މިކަން އައުމުގަ އެންމެ ބޮޑު މި ގޮންޖެހުމެއް ގޮތުގައި ހަމަ ފާހަގަކުރެއްވި، ރަނޭޝް އެންމެ ބޮޑަށް ފާހަގަކުރެއްވި ކަންތައް ކޮބައިތޯ އަސްލު މި ޕްރޮގްރާމްގެ ތަނުން ޕްރޮޖެކްޓްގެ ދަށުން ކުދިން ތަމްރީން ކުރުމަށް ކިހިނެއްތޯ ހަމަޖެހިފަ މިއޮތީ އަސްލު؟ އާދެ، އަޅުގަނޑު އޭރުގަ މި ކޮންމެސް ވަރަކަށް ރިސާޗް ވެސް ހެދީމު. އަޅުގަނޑު ބަލަމުން ދިޔައިރުގަ އަޅުގަނޑަށް މި ފެންނަނީ މި ކެނެޑާގެ ވޮލީބޯލް ފެޑަރޭޝަނު. އިނގޭތޯ؟ އެ ބޭފުޅުން މި އޮލިމްޕިކްސް މި ކޮލިފައި ނުވެގެން، ކަންބޮޑުވެގެން އެ ބޭފުޅުން ހެދީ މި ސައިންޓިފިކް ރިސާޗް ހެދީ. ހެދިއިރުގަ އެ ބޭފުޅުންނަށް ވެސް ފާހަގަވި އެ ބޭފުޅުން ކުއްލިއަކަށް 12 ކުޅުންތެރިން އެއްކޮށްގެން ތިމަންނަމެންނަކަށް ނެތޭ މި އޮލިމްޕިކްސްއަށް ކޮލިފައި ވެވޭކަށް. އެ ރިސާޗްގެ ބައިވެރި ހުރިހާ އެންމެން ވެސް އިއްތިފާގުވާ ކަމެއް. ދެން އެބޭފުޅުން ހަދާލީ މި ޑިސްޓްރިކްޓްތަކަށް ބަހާލާފަ މި ހަމަ ޔޫތު ޓީމްތަކެއް ނަގަން ޓްރޭނިން ފަށާފަ، އެ ޔޫތު ޓީމްތަކުން ފާހަގަ ކުރެވޭ ކުދިން ގެނެސް ކޮމަން ގްރައުންޑަކަށް މި ގެންނަ ގޮތަށް. ދެން އެމީހުންގެ ރިސާޗުގަ ދެން އަނެއް ފާހަގަކޮށްފަ އޮތީ ކިހިނެއްތޯ ކޮން އޭޖަކުންތޯ ތިމަންނަމެން ފަށާނީ. ފަށައިގެން ތިމަންނަމެންނަށް އޮލިމްޕިކްސްއަށް ދެވޭނީ. ބެލިއިރުގަ މި އެންމެ މަތިން ފަށައިގެންނެއް ނެތް ދެވޭކަށް. ހަމަ އެބޭފުޅުންނަށް އިއްތިފާގު ވެވުނީ އެންމެ ތުއްތު ކުދިން ނަގައިގެން އެ ކުދިން އެ ވޮލީބޯޅައިގެ އެ ކަންކަމަށް އަހުލުވެރިކޮށް، އެމީހުން ކޮންޑިޝަންކޮށް، އެމީހުން ބޮޑުވެގެން އައިސް، އެމީހުން ކަނޑައެޅީ ބަލަ 10 އިޔާސްގެ ގޯލެއް. 10 އިޔާސްގެ ގޯލެއް ކަނޑައެޅީ. ދެން އަޅުގަނޑަށް ހީވަނީ އެތަނުގެ އާބާދީ އަޅުގަނޑު އާބާދީ އަޅުވީމަ ތަންކޮޅެއް ކުޑައީ. އެބޭފުޅުން 10 އިޔާސްގެ ގޯލެއް ކަނޑައަޅާ މަސައްކަތް ކުރިޔަސް އެއަށްވުރެން ކުރިން އެބޭފުޅުން އޭތި އެޗީވް ވެއްޖެ. ފެސިލިޓީއަށް ބެލިޔަސް، މި ރިސޯސަސްއަށް ބެލިޔަސް، އެހެން ގޮސް ހުރިހާ ކަމަކަށް ބެލިޔަސް އަޅުގަނޑުންނަށް ވުރެން އެބޭފުޅުން ބޮޑުވީމަ އެބޭފުޅުން އެ ގޯލް އަތުލިލެއް ތަންކޮޅެއް އަވަސް. ދެން އޭތި އަޅުގަނޑު ސްޓަޑީ ކުރީ. އެބޭފުޅުން ހެދި ޕްލޭން ސްޓަޑީ ކުރިއިރު އޭގަ އެބަ އިނދޭ، އެއިޓް ސްޓޭޖަސް އެބަ އިނދޭ. އިނގޭތޯ؟ އެބޭފުޅުން ހަދާފަ. ދެން އަޅުގަނޑު ވިސްނީ، އޯކޭ، މިތަނުން އެއްވެސް ސްޓޭޖަކަށް އަޅުގަނޑުމެންގެ މިވަގުތު ވޮލީ ކުޅެން ތިބި ކުދިން ފެތޭތޯ. ބެލިއިރު އަޅުގަނޑަށް އެބަ ފެނޭ އޭގެން މި ތިން ސްޓޭޖަކަށް އަޅުގަނޑުމެން ފެތޭތޯ. އޭގެ އެންމެ ކުޑަ ސްޓޭޖަކީ މި އެކްޓިވް ސްޓާޓް މި ކިޔާތީ. އެއީ މައިންބަފައިންނާ އެއްކޮން ތުއްތު ކުއްޖާ މި ފިރުކިފަ ތެދުވާ ގަޑީގަ މި ބޯޅަޔާ އެއްކޮން މި ކުޅޭ ސްޓޭޖް. އޭތި އަޅުގަނޑުމެން މި ދޫކޮށްލާ މި އޮންނަން ޖެހޭނެ ޕޭރެންޓުންނަށް. އެއީ އެ ކުދިން އަދި އޭރު ސްކޫލް ދައުރު ނުފަށާނެ. އެއީ އަސްލު އޭޖް 6ކުން ތިރި. އެއީ އިނގޭތޯ؟ ދެން އަޅުގަނޑަށް މި ފެންނަނީ އަބަދުވެސް މެޑަލް ހޯދަން ޓްރޭންވާ ޓީމެއް. އެ ޓީމުގެ ދަށުން އަޅުގަނޑަށް މި ފެންނަނީ މި ސްކޮޑެއް މި ފެންނަނީ. އަބަދުވެސް އަޅުގަނޑުމެންނަށް އަޑުއިވެނީ ވަރަށް ގިނަ އަޅުގަނޑުމެން އަޒްމީންމެން ވާހަކަ ދައްކާނެ މި ފުޓްބޯޅަ ސްކޮޑް، ވޮލީބޯޅަ ސްކޮޑު ނަގައިގެން ސްކޮޑުގަ ކުދިން ހިމެނޭ ވާހަކަ. ހަގީގަތުގައި މި ޓްރޭނިން ޓު ވިން އިނގޭތޯ އެއީ. މި ޓްރޭނިން ޓު ވިން އަޅުގަނޑުމެން މި ގެންގުޅޭ ސްޓޭޖުގެ އޭގެ ތިރީގެ މި އަނެއް ސްޓޭޖް ސްކޮޑު މި ހިމެނެނީ. އެއީ އަޅުގަނޑުމެން މި ކިޔަނީ އެއަށް ލާނިން ޓު ވިން. އަސްލު ވިން ވާން މި މެޑަލް ހޯދަން ދަސްކުރާ ސްޓޭޖެއް. އެ އަޅުގަނޑުމެން މި ގެންގުޅޭ ސްކޮޑު ކަމަށް އަޅުގަނޑު ބެލީ. ދެން އޭގެން ފުރޭނިގެން ގޮސް ވޮލީ ޓީމުގަ ވެއްޖެއްޔާ 12 ކުޅުންތެރިން މި ތިބެނީ. އޭގެ ތެރެއިން އަޅުގަނޑު ފުރާނާލި ހަމަ މިލަނީ 18 ނުވަތަ މި އަޅުގަނޑުމެން ކުޅުން އިރުގަ މިލަނީ 18 ލައިގެން އެ ކުދިން މި ޓްރޭން ކުރަނީ ޓްރޭނިން ޓު ވިން. އެ ހިސާބުން އެ ކުދިންނަށް ވިން ވާން ޓްރޭނިން އަދި މި ފަށަނީ. އެހެންވީމަ އަޅުގަނޑު ބެލީ އަޅުގަނޑުމެންގެ މި އެބޭފުޅުން ހަދާ ރިސާޗުގެ މި އަށް ސްޓޭޖުގެ ތެރޭގަ ހަމަގައިމުވެސް އަޅުގަނޑު އަތުގަ އޮތޭ މި ތިން ސްޓޭޖު. ދެން އަޅުގަނޑަށް މި ފެންނަނީ މީގެ ދެތިން އަހަރެއް ފަހުން ކިހިނެއްބާއޭ ދެން ވާނެ. އެއީ ދެން އަޅުގަނޑުގެ ހަގީގަތުގެ އެންމެ ބޮޑު ކޮންސާނަކަށްވީ. އަޅުގަނޑު ފެންނަނީ ރާއްޖޭގަ ވޮލީ މި ކުޅޭ ކުޑަކުދިން މަދުވެގެން ދިޔަތަން އަސްލު. ދެން އަޅުގަނޑު މި ބެލީ އޭގެ ތެރެއިން މި ސްޓޭޖް 2 އިން ފެށިގެން ގޮސް ސްޓޭޖް 7އަށް، މި ސޮރީ، ސްޓޭޖް 2 އިން ފެށިގެން ގޮސް ސްޓޭޖް 6އާ ހަމަޔަށް ކޮން ބަޔަކުތޯ މި މަސައްކަތް ކުރަންވީ، ކާކުތޯ މިކަމާ އިސްނަގަންވީ. އެގޮތުގަ އަސްލު އަޅުގަނޑުމެން މި ފެށީ. ފެށިއިރުގަ މި ސްޓޭޖްތަކަށް ބަހާލާއިރު މި އޮންނަނީ އަޅުގަނޑުވެސް މި ކުޑަކޮށް ސްޓޭޖްތައް ހައިލައިޓް ކުރަން ވެސް އަޅުގަނޑު ބޭނުން. އަޅުގަނޑު މި ފަށަނީ މި ސްކޫލްތަކަށް ބަލައިފިއްޔާ ގްރޭޑް 1ން 3އަށް. އެއަށް އަޅުގަނޑުމެންނަށް މި ލިބިފަ މި އޮންނަނީ ފަންޑަމެންޓަލްސް ކިޔާ ސްޓޭޖެއް. ދެން އެއާ އެއްކޮށް ހަމަ ޖެހިގެން މި އިންނަނީ އަޅުގަނޑުމެން ގްރޭޑް 4އިން 5އަށް ފޯކަސް ކުރާ މި ސްޓޭޖެއް. އެ ގާތްގަނޑަކަށް އޭޖް 9އާ 12އާ ދޭތެރޭގަ. އޭގަ މި އިންނަނީ ލާނިން ޓު ޓްރޭން. މި ޓްރޭން ވާން ދަސްކޮށްދޭ، ޓްރޭން ވާން ދަސްކޮށްދޭ މި ސްޓޭޖެއްގަ މި އުޅެނީ. ދެން އެއަށްފަހު މިދަނީ ގްރޭޑް 6ން 10އާ ހަމަ ސްކޫލް ދައުރު ނިމުން، ގާތްގަނޑަކަށް ސެކަންޑްރީ ނިމުމާ ހިސާބަށް މިދަނީ އަޅުގަނޑުމެން ކުލަބްތަކަށް ނުކުމެ ކުދިން ޓްރޭން ވާން ދަސްކޮށްދޭ ޓްރޭނިން ޕްރޮގްރާމް. އިނގޭތޯ؟ އޭގެ ކުރިއަށް މި ކިޔަނީ، އަޅުގަނޑުމެން މި ކިޔަނީ ޓްރޭން ވާން ދަސްކުރާ ޕްރޮގްރާމް. ދެން އެއާ ޖެހިގެން މި އަންނަނީ ގްރޭޑް 6ން 10އަށް މި އަންނަނީ އަޅުގަނޑުމެން ޓްރޭން ވާން ޓްރޭން ކުރާ މި ސްޓޭޖެއް. އެއަށް ފަހު ވެސް އަދިވެސް އަޅުގަނޑު މި ފެންނަނީ އިތުރު ތިން ސްޓޭޖު، މި އިތުރު ހަތަރު ސްޓޭޖު އިންތަން. އެއީ ހަގީގަތުގަ ކްލަބް ލެވެލް. އިނގޭތޯ؟ އެއީ ލާނިން ޓު ކޮމްޕީޓާ، މި ޓްރޭނިން ޓު ކޮމްޕީޓާ. ވާދަވެރިކޮށް ވޮލީ ކުޅުމާ، ވޮލީ ކުޅެން ވާދަވެރިކޮށް ދަސްކުރާ މި ސްޓޭޖުތަކެއް މި. އޭގެ ތެރެއިން އަޅުގަނޑުމެން ކޮންސިޑަރ ކޮށްފަ މިއޮތީ ލާނިން ޓު ކޮމްޕީޓް. ކޮމްޕީޓް ކުރަން ދަސްކޮށްދޭނެ މި، ޓްރޭނެއް ނުކުރާނެ އަޅުގަނޑު. ދަސްކޮށްދޭނެ މި ސްޓޭޖެއް ކަނޑައަޅަން. އަސްލު އޭގެ ތެރެއިން މި ފޯލް ވަނީ އަންޑަ 16ގެ އޭޖް ގްރޫޕް މި ފެންނަނީ. އަސްލު އަޅުގަނޑުމެން އޭތި ދާނީ އަންޑަ 16އާ އަންޑަ 19އާ ދޭތެރޭގަ. ދެން އޭގެ މަތި މި ހަގީގަތުގަ އަޅުގަނޑުމެން ގައުމީ ވަރަށް ބޮޑު މި ޒިންމާއެއް އެކުލެވޭ ކަމެއް އަޅުގަނޑުމެންގެ ގައުމީ ޓީމުތަކަށް ކުދިން މި ތައްޔާރުކޮށް މި ޓްރޭން ކުރުމަކީ. އޭގެ ތިރިން އަޅުގަނޑުމެން 1، 2، 3، 4 މި ހަތަރު ސްޓޭޖް އަޅުގަނޑުމެން ފަށައިގެން މި އުޅެނީ ހަގީގަތުގަ. ހަމަ ވަރަށް މި ޓެކްނިކަލީ ބުނަންޏާ ހަމަ ވަރަށް މިހެން ކިޔާދިނަސް ފުދޭވަރަކަށް އުނދަގޫވާނެ ކަންނޭނގެ. އެހެންނަމަވެސް ވަރަށް މުހިއްމު ބައިތަކެއް ކަންނޭނގެ. މި ހަގީގަތުގަ އަޅުމެންގެ ތުއްތު ކުދިން އެންމެ ތުއްތު އިރު ނުވަތަ ގްރޭޑް 1ން ވޮލީބޯޅަ ކުޅެން ފަށާއިރު ހަގީގަތުގަ ފޯކަސް ކުރަންވީ ކޮން ކަމަކަށްކަން ކަންނޭނގެ މި ޕްރޮގްރާމްގެ ތެރެއިން ދަސްވަނީ. ދެން ގްރޭޑް 10އަކާ ހަމަޔަށް ދާންވާއިރަށް އެ ކުއްޖާ ދަސްވެފަ ހުންނަނީ ކޮން ކަމެއްތޯ؟ ދެން އޭގެ ފަހުން ކްލަބް ލެވެލްއަށް ދާންވާއިރަށް އެ ކުއްޖާ ދަސް ކުރަން ޖެހެނީ ކޮން ކަމެއްތޯ؟ އެ ކަންތައްތައް ކަންނޭނގެ މައިގަނޑު ގޮތެއްގަ މުހިންމު. ދެން އަޅުމެން ހަމަ މި ޕްރޮގްރާމްގެ ވާހަކަ ދައްކާއިރު ފައްލު އަޅުމެންނާ އެކީގަ ހަމަ ހުރުމާއެކީ ފާހަގަކޮށް މި ޕްރޮގްރާމްގެ މުޅި މި ޕްރޮގްރާމްގެ މި ހިނގާ މި ބޮޑު ޕްރޮޖެކްޓުގެ އަނެއް ޓެކްނިކަލް ޑިރެކްޓަރެއް ގޮތުގަ ފައްލޯ މަސައްކަތް މި ކުރަނީ. އަދި އޭގެ އިތުރުން ހަމަ މި ފައްލޯއާ އެކީގަ މި އެމްވީވީގެ ޓެކްނިކަލް ސަޕޯޓް އެންމެ ބޮޑަށް މި ލިބެނީ. ދެން އެމްވީވީގެ ފަރާތުން ހަމަ ފައްލޯ މައިގަނޑު މީހެއްގެ ގޮތުގަ މި ހަމަ އޮތޯރިޓީއެއް ނުވަތަ ފޯކަލް ޕޮއިންޓެއް ގޮތުގަ މި ހަރަކާތްތެރިވަނީ. ކޮބާތޯ އަސްލު ހަގީގަތުގަ ޓެކްނިކަލް ޑިރެކްޓަރެއްގެ ރޯލަކީ ނުވަތަ އެމްވީވީން ޓެކްނިކަލް ސަޕޯޓް މި ޕްރޮގްރާމަށް ކޮންކަހަލަ ދިމަދިމާއަކުން ކޮބާތޯ އަސްލު އެމްވީވީގެ ރޯލަކީ މި ޕްރޮޖެކްޓު؟ އާދެ، ހަގީގަތުގަ މިކަހަލަ ޕްރޮގްރާމެއް ރާއްޖޭގަ 50 އަހަރު ވެގެން ދިޔައިރުވެސް ދާއިމީ ގޮތެއްގަ ދިގުދެމިގެންދާ ގޮތަކަށް ނެތް ކުރިޔަށް ގެންދެވިފަކާ. އެހެންވީމަ، މި ޕްރޮގްރާމްގެ މުހިއްމުކަމުގެ ސަބަބުން ހަގީގަތުގަ އެމްވީވީއާ ގުޅިގެން މި ޕްރޮގްރާމް ގެންދަން ވެސް ޖެހިފަ މިއޮތީ. އެއީ އެމްވީވީގަ މިތިބަ އެކްސްޕީރިއަންސް ލެޖެންޑްސް އަނެއްހެން ދަންނަވަންޏާ. އެ ބޭފުޅުންގެ ޓެކްނިކަލް ސަޕޯޓް އެއީ މިކަހަލަ ޕްރޮގްރާމަކަށް ވަރަށް މުހިއްމު. އެ ހަގީގަތުގަ މީގެ ކުރިން އަޅުގަނޑުމެންނަށް މި ފެނިގެން މިދަނީ ޓޯނަމަންޓްތަކަށް ވަރަށް ކުރު މުއްދަތެއްގަ ތައްޔާރުވެލައިގެން ނުކުންނަ މަންޒަރު. އެހެން ނަމަވެސް، ޓޯނަމަންޓްތަކަށް އެގޮތަށް ތައްޔާރުވެލައިގެން ނުކުތުމުގެ ބަދަލުގަ އަޅުގަނޑުމެން ކުދިން ތައްޔާރުވެ ތަމްރީނު ކޮށްގެން އޭގެ ފަހަތުން ޓޯނަމަންޓްތަކަށް ނުކުންނަ ނުކުތުން އެއީ މިހާރު އަޅުގަނޑުމެން ސަގާފަތަށް ގެންނަން ޖެހޭ ބަދަލެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ދެކެނީ. އެހެންވީމަ، އެމްވީވީގެ ޓެކްނިކަލް ސަޕޯޓާ އެކީގަ މި ޕްރޮގްރާމް ދެމެހެއްޓެނިވި ގޮތަކަށް ކުރިއަށް ގެންދިޔުން އެއީ އަޅުގަނޑުމެންގެ މައިގަނޑު އެއް މަޤްޞަދު. ދެން ކުރިން މިހެން ދެންނެވި ނަމަވެސް، ރަނޭޝް މި ޕްރޮގްރާމްގެ ބާނީ ކުރިން ފާހަގަކުރެއްވި ގޮތަށް މުނީޒް ކޯޗު އެއީ މީގެ ކުރިން އިންގިލާބެއް ވޮލީބޯޅައަށް ގެނެސްދެއްވި. އެއީ ކްލަބް ލެވަލްގަޔާ އަދި ސްކޫލްތަކުގެ ތެރެއިން ވެސް ދިގުދެމިގެން ދާ ގޮތަކަށް ގިނަ އަހަރުތަކެއްގަ އެކަހަލަ ޕްރޮގްރާމްތަކެއް ގެންދެވި. އެހެންވީމަ، މި ޕްރޮގްރާމް އަޅުގަނޑުމެން މި ބައްޓަން ކުރަނީ ދިގުދެމިގެން ވާ ގޮތަކަށް މި ޕްރޮގްރާމް ގެންދިޔުމާ އަދި ކުޅުންތެރިން ތައްޔާރު ކުރާއިރު އެ ކުޅުންތެރިން ކުޅިވަރުގެ ޑިސިޕްލިންއާ އެކީގަ ތަމްރީނުވެގެން ކުރިއަށް ގެންދިޔުން. ހަމައެކަނި ކުޅޭ ކުއްޖާ އެއީ ކުޅެން މޮޅު ކުއްޖެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ނެރުމުގެ ބަދަލުގަ އެ ކުއްޖާއަކީ ގައުމަށް ފައިދާ ހުރި ކުޅިވަރުގެ ޑިސިޕްލިން އެކުލެވޭ މީހުން ނަމޫނާއަކަށް ބަލައި ގަންނަ ކަހަލަ ކުޅުންތެރިންތަކެއް އުފައްދާ ގައުމީ ޓީމްތަކުން ފެނިގެން ދިޔުން. އެހެން ކަމަށް ވާނަމަ ގައުމީ ރޫހުގަ އެ ކުޅުންތެރިން ކުޅޭ ކުޅުން ތަފާތުވެގެން ދާނެ ކަމަށް އަޅުގަނޑުމެން ދެކެން. ދެން މިކަހަލަ ހަމަ ބޮޑު ޕްރޮގްރާމެއް ކުރިއަށް ގެންދާއިރު ދެން ހަމަ މި އެކި އެކި ދިމަދިމާލުން އަޅުމެންނަށް ހަމަ ފުދޭވަރަކަށް މި އަދި ހަމަ ޗިބޯ ސްޕޯޓްސުން މިކަން އިސްނަގައިގެން އެމްވީވީއާއެކީ ކުރިއަށް ގެންދިޔަ ކަމުގަ ވެސް ހަމަ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެހީތެރިކަން ބޭނުންވޭ. މިހާރު އޯލްރެޑީ މި ޕްރޮގްރާމް މިއޮތީ ހަމަ ލޯންޗް ކުރެވިފަ، ޕްރޮގްރާމްގެ މަސައްކަތްތައް ފެށިފަ، ހުރިހާ ސްކޫލްގަ ހަމަ މިހާރު ކުދިން ތަމްރީން ވަމުން އަންނަނީ. ކޮބާތޯ ރަނޭޝް، މި ކިހާ ބުރަ މަސައްކަތެއްތޯ ފެށުމާ ހަމަޔަށް، ކިހާ ބައެއްގެ އެހީތެރިކަމަކާ އެކީގަތޯ މިހާ ހިސާބަށް މި އާދެވިފަ މިއޮތީ؟ ހަގީގަތު އަޅުގަނޑު ދަންނަވާނެ މިއަށް އަޅުގަނޑަށް މި ވުޖޫދަށް ގެންނަން އަސްލުގަ އަޅުގަނޑު ހީކުރިވަރަށް ވުރެ މާ ދިގު މުއްދަތެއް ނަގައިފި. އަޅުގަނޑު ވީއޭއެމް ތެރެއިން މަސައްކަތް ފަށައިގެން މިއަދާ ހަމަޔަށް އައިއިރުގަ މުޅި އެއްކޮށް ގުނާފި ކަމަށް ވަންޏާ 2 އަހަރާ ބަޔާ މި ގާތްކުރަނީ. އެހެންނަމަވެސް މި އަޅުގަނޑަށް އެކްޓިވްކޮށް ފީލްޑަށް ނުކުމެ މި މަސައްކަތް ކުރުމުގެ ފުރުސަތު މި ލިބުނީ މިދިޔަ އަހަރުގެ މި އަޅުގަނޑު ދަންނަވާނީ ނޮވެމްބަރު 25 ހިސާބުގެ. އެ ހިސާބުން އަޅުގަނޑުމެންނަށް ސްކޫލްތަކާ ވާހަކަ ދެއްކެވި، އަޅުގަނޑުމެންނަށް ސްޕޮންސަރުންނާ ވާހަކަ ދެކެވި، މި މަސައްކަތް ފެށިގެން މި އައީ. ދެން އަޅުގަނޑުމެންނަށް މި އަހަރު މި އެކަޑަމިކް އިޔާ ފެށުމާ އެއްކޮށް އަޅުގަނޑުމެންނަށް ސްކޫލްތަކުގެ އެކަޑަމިކް ކަންތައްތައް ހަމަޖެހިގެން އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ ޕްރޮގްރާމް މި ލޯންޗް ކުރެވިގެން މިދިޔައީ. މިހާރު އަޅުގަނޑުމެންނަށް މި އިތުރު ތިން ސްކޫލަކުން ވާހަކަ އެބަ ދައްކާ. ދެން އެކަމަކު އަޅުގަނޑުމެންގެ ކެޕޭސިޓީ މިވަގުތު ހުރި ވަރުން މި އިތުރު ބްރާންޗުތައް މި ފަޅުވަން އަޅުގަނޑުމެން އަދި ރޭވުންތަކެއް ރާވަން ޖެހޭތީއާ އެއްކޮށް އަދި ކުޑަކުޑަކޮށް އެ ސްކޫލްތައް އަދި ނުފެށި އޮތީ. އެހެން ނަމަވެސް، މި މަސް، މި މާޗް މަސް ނިމުމުގެ ކުރިން އިތުރު އެހެން ސްކޫލެއް އަޅުގަނޑުމެން އެބަ ފަށަމު. އަދި އޭޕްރީލް މަހު އަޅުގަނޑުމެން ހަމަ އެއާ އެއްކޮށް އަދި ޕްރައިމަރީ އެހެން ސްކޫލެއް ވެސް އަޅުގަނޑު ފަށާ ގޮތަށް މިހާރު ހަމަޖެހިފަ އޮތީ. ދެން ވުޖޫދަށް ގެންނަން ހަގީގަތުގަ ކުރާ މަސައްކަތަށް ބަލާއިރު އަޅުގަނޑުގެ ވަޒީފާގެ ގޮތުން އަޅުގަނޑަށް ދެންނެވޭނީ އަޅުގަނޑުމެން ކުރަންޖެހޭ މަސައްކަތް ވަރަށް ބުރައޭ. އެހެނަސް މިހާރު މީގެ ތެރެއަށް އަޅުގަނޑުމެންނަށް ލަންކާ ތަޖުރިބާކާރު ކޯޗެއް އަޅުގަނޑުމެންނަށް ލެވިއްޖެ. ދެން އަޅުގަނޑު މި ބަލަނީ ކުރިއަށް އޮތް މި 2 މަސް ދުވަސް ތެރޭގަ އިރާދަ ކުރެއްވިޔާ އިތުރު ކޯޗެއް، އަނެއްކާ ބޭރުން އިތުރު ކޯޗެއް މި އަޅުގަނޑުމެންނާ އެއްކޮށް މި ގުޅޭނެ ކަމަށް. އަޅުގަނޑަށް މިއަދު ލިބޭ އެންމެ ބޮޑު ހަގީގަތުގަ އުފަލަކީ އަޅުގަނޑާ އެއްކޮށް މި ޕްރޮގްރާމްގަ އެކްޓިވްކޮށް މަސައްކަތްކުރާ ހުރިހާ ބޭފުޅުންނަކީ ވެސް މި ޕްރޮގްރާމްގެ ތެރެއިން އާމްދަނީ ލިބޭ ބޭފުޅުން. ހަމަ ރަނގަޅު އާމްދަނީއެއް އިރާދަކުރެއްވީތީ އަޅުގަނޑު ސްޕޮންސަރުންގެ އެހީއާ އެއްކޮށް ރަނގަޅު އާމްދަނީއެއް ލިބޭ ބޭފުޅުން. އެއީ އަޅުގަނޑަށް މިއަދު ލިބޭ މި އެއް ހިތްހަމަޖެހުން. އެއީ ހަގީގަތުގަ ކުދިން ބިނާކުރުމަކީ ވަރަށް ބުރަ ކަމެއް، ކުޑަ ކުދިންތަކެއް ގޮވައިގެން އުޅުމަކީ ވަރަށް ބުރަ ކަމެއް. އެހެންވީމަ އެއްވެސް ކޯޗަކަށް އައިސް ހިލޭ ސާބަހަށް ހަގީގަތުގަ ކޮށްދެވޭނެ ކަހަލަ މަސައްކަތެއް ނޫން. އަޅުގަނޑުގެ އެންމެ ފުރަތަމަ އަޒުމަކަށް ވީވެސް މި ޕްރޮގްރާމްގަ ބައިވެރިވާ ކޯޗުންނަށް ރަނގަޅު އާމްދަނީއެއް، މިއާ ނުލާ ނޫޅެވޭ ވަރުގެ އާމްދަނީއެއް އަޅުގަނޑުމެން ޖެނެރޭޓު ކުރުން. އެހެން އިރާދަ ކުރެއްވީތީ އަޅުގަނޑަށް އެ ގޯލް މިއަދު މިއޮތީ ފުރިހަމަވެފަ. ދެން ހަމަ މި ޕޫލްގެ ވާހަކަ ދައްކާއިރު ސްކޫލެއްގަ މި ކުދިންތަކެއް ތަމްރީން ކުރާ ވާހަކަ ދައްކާއިރު ހަމަ ޔަގީނުވެސް މި އަޅުގަނޑަށް ހަނދާން ހުރޭ މި 2003 4 ހިސާބުގަ އަޅުގަނޑު ސްކޫލްގަ އުޅުނު ދުވަސްކޮޅު ޕްރައިމަރީގެ އިމާދުއްދީންގަ އުޅުނު. އޭރު އިމާދުއްދީންގެ ހަމަ ވޮލީބޯޅަ ޕޫލެއް އޮވޭ. އޭރު އަޅުމެންގެ ކޯޗަކަށް އޭރު އުޅެނީ ނާނު ކޯޗް، ޝާފީ ކޯޗް އަދި ޖަޕާނު ކޯޗެއް ވެސް ހުރޭ. އޭރު މި އިންޓަ ސްކޫލް މުބާރާތް އޮންނާނީ މި ބެޑްމިންޓަން މިހާރު މި ކުޅޭ ހޯލް ތެރޭގަ ވަރަށް ބައިވަރު ކުދިން، ވަރަށް ބައިވަރު ސްކޫލްތަކުން ހަމަ ބައިވެރިވާ ވަރަށް ގްރޭންޑް ހަމަ ޕޫލް އެއްޗެއް ގޮތުގަ ކުރިއަށް ދަނީ. މިހާރު އުމުރުފުރާތަކަށް ވަކިވަކިން ބެހިގެން އިންޓަ ސްކޫލް މުބާރާތް މިހާރު ގެންދާ ގޮތާ އޭރު ގެންދާ ގޮތާ ހަމަ މުޅިން ތަފާތު. ދާއިމީ ގޮތަކަށް ހަމަ މި މުޅި އަހަރަށް ދެމިގެންދާ ޓްރޭނިން ޕްރޮގްރާމްތަކެއް އޭރު ކުރިއަށް ގެންދަނީ. މިހާރު އެ ޕްރޮގްރާމްތަކެއް ކުރިއަކަށް ނުދޭ އެގޮތަކަށް ހަމަ ޔަގީން. އަޅުގަނޑު ސްކޫލް ނިމުނުއިރު ހަމަ ގައިމުވެސް އެ ޕްރޮގްރާމް އެއްކޮށް ހުއްޓިފަ އޮތީ. ކިހިނެއްތޯ ފާހަގަކޮށްލާނީ ފައްލު؟ މިކަހަލަ ބޮޑު ޕްރޮގްރާމެއް ދެން ވަރަށް ކުރީއްސުރެ ހަމަ ވޮލީގެ ތެރޭގަ އޭރު ޕްރޮގްރާމް ކުރިއަށް ދިޔައިރުވެސް ފައްލުމެން ހަމަ ވަރަށް އެކްޓިވްކޮށް މީގެ ތެރޭގަ އުޅުއްވަމުން ގެންދިޔައީ. ކޮބާތޯ އަސްލު މައިގަނޑު ގޮންޖެހުމެއް ގޮތުގަ ފާހަގަކުރާނީ މިކަހަލަ ސަސްޓެއިންކޮށް ދިގު މުއްދަތަކަށް މިކަހަލަ ޕްރޮގްރާމެއް ކުރިއަށް ގެންދެވޭ؟ ކޮބާބާ މައިގަނޑު ދައްޗަކީ ހަގީގަތުގަ؟ ގޮންޖެހުމުގެ ވާހަކަ ފެށުމުގެ ކުރިން މިހާރު އަޅުގަނޑުމެންނަށް ލިބޭ ސަޕޯޓް ހަމަ ފާހަގަކޮށްލަން ޖެހޭ. އޭގެ ތެރެއިން ހިރިޔާ ސްކޫލް ހާއްސަ ގޮތެއްގަ ފާހަގަކޮށްލަން. މި ޕްރޮގްރާމް އަޅުގަނޑުމެންނަށް ފެށިގެން ކުރިއަށް ގެންދިޔުމުގަ ހިރިޔާ ސްކޫލު މެދުކެނޑުމެއް ނެތި ވެދެމުން ގެންދާ އެހީތެރިކަން ހަމަ ފާހަގަކޮށް އެ ސްކޫލުގެ މެނޭޖްމަންޓަށް އަދި ޕޭރެންޓްސްއަށް އަދި ކުދިންނަށް ވެސް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަޅުގަނޑުމެންނަށް އޮތް ގޮންޖެހުމަކީ ކުދިން ތަމްރީނު ކުރަން ނެރެ، ކުދިން ތަމްރީނު ކުރާ މާހައުލަކީ އެއީ ކުދިން އެކަށީގެންވާ ތަނެއްތޯ. އެހެންވީމަ، މިހާރުވެސް އޮތް އަޅުގަނޑުމެންނަށް ގޮންޖެހުމެއް އެއީ ކުދިން ކުޅޭނެ ރަނގަޅު މާހައުލެއް ގާއިމް ކުރެވިފަ ނެތުން. އެހެންވީމަ، ކުރިއަށް އޮތްތާގަ އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މަސައްކަތް އެބަ ކުރަންޖެހޭ ކުދިން ކުޅޭނެ ރަނގަޅު މާހައުލެއް ގާއިމް ކުރުމަށް. އެހެންވީމަ، އެއީ އަޅުގަނޑު ދަންނަވާނީ މިހާރު އޮތް ގޮންޖެހުމަކީ އަޅުގަނޑުމެންނަށް މިއަށްވުރެވެސް ކުދިން އިތުރު ކުދިންގެ ތަމްރީނުތައް ފަށައިގެން ކުރިއަށް ގެންދެވިދާނެ ރަނގަޅު މާހައުލެއް އަޅުގަނޑުމެންނަށް ކްރިއޭޓް ކުރެވިއްޖިއްޔާ. ދެން މި ޕްރޮގްރާމްގެ ތެރެއިން މި ކުރެވޭ މަސައްކަތުގަ އަލްޓިމޭޓްލީ އަދި ހަމަ މި ހަމައެކަނި ކުދިން ތަމްރީން ކުރިޔަސް އެ މަސައްކަތް ފުރިހަމައެއް ނުވޭ. އެހެންނަމަވެސް ހަމަ މި ވަރަށް ބައިވަރު މަޤްޞަދުތަކެއް އެބަހުރި. ހަމަ އެންމެ ބޮޑަށް ހަމަ ރަނޭޝް ވާހަކައިގަ ފާހަގަކުރެއްވީ މުސްތަޤްބަލު ގައުމީ ޓީމްތަކަށް ރަނގަޅު ކުޅުންތެރިން ސަޕްލައި ކޮށްދިނުން. އެހެންނަމަވެސް ގްރޭޑް 10 ނިމުމާއެކީގަ އަދި އެއްވެސް ކުޅުންތެރިޔަކީ ގައުމީ ޓީމާ ހަމަޔަށް ނުވަތަ މި ބޮޑެތި ކުލަބްތަކާ ހަމަޔަށް މި ކޮމްޕެޓިޓިވް މެޗްތައް ކުޅެން ފުރުސަތު ލިބޭ ކުދިން ނޫން ކަންނޭނގެ. ކިހިނެއްތޯ އަސްލު މި އެކަޑަމީގެ ތެރެއިން ނުވަތަ މި ޕްރޮގްރާމްގެ ތެރެއިން މި ކުދިންނަށް މެޗްތައް އިންޓަނޭޝަނަލީ އެކްސްޕޯޝަރ އަދި އޭގެ އިތުރުން ރާއްޖޭގަ ވެސް މިކަހަލަ ބޮޑެތި ޓީމްތަކާއެކީ ކުޅެލާ މި ޓްރޭން ވުމުގެ މެޗް ކުޅުމުގެ ފުރުސަތު ހޯދަދިނުމުގެ ކަންތައްތައް ކިހާވަރަކަށް އެކަމަށް ވިސްނާފައި ހުރިތޯ؟ ތި ވަރަށް ރަނގަޅު ސުވާލެއް އިނގޭތޯ. އަޅުގަނޑު މި ޕްލޭން ބަލާލިއިރު އަޅުގަނޑުމެންނަށް މި ބުނާ ލާނިން ޓު ކޮމްޕީޓް ސްޓޭޖު ނިމުނީމަ، މިވަގުތު ހަގީގަތުގަވެސް ތެދުތެދަށް ދަންނަވަންޏާމު ދިވެހި ރާއްޖޭގަ އެ ކުދިންނަށް ގައުމީ ޓީމާ ހިސާބަށް ދިޔުމުގަ އެބަހުރި މި ހުރަސްތަކެއް. އެ ކުދިންގެ ޓެލެންޓް ރަނގަޅު ފެންވަރެއްގަ ކޮމްޕީޓުކޮށް، ރަނގަޅު ފެންވަރެއްގަ އެ ކުދިން ދައްކައިގެން ނޫނިއްޔާ ހަގީގަތުގަ ރާއްޖޭގެ ގައުމީ ޓީމް ހެންޑްލް ކުރާ ކޯޗުންނަކަށް އެ ކުދިންގެ ޓެލެންޓެއް އައިޑެންޓިފައިއެއް ނުކުރެވޭނެ އިނގޭތޯ. ދެން އޭގަ އެބަހުރި އަނެއްކާވެސް ތަފާތު ގޮންޖެހުންތަކެއް. އަޅުގަނޑުމެންގެ މި ވޮލީބޯޅައިގެ ހަގީގަތުގަވެސް ހަރުދަނާ ކުލަބުތަކެއް މި ނެތް، އަދި އޮތަކަށް ވެސް ނުވެސް ދޭ. އެހެންވީމަ މި ކުލަބުތައްވެސް އެބަޖެހޭ އަޅުގަނޑުމެން ހަރުދަނާ ކުރަން، އަދި އެ ފުރުސަތު ކުލަބުތަކަށް ހަގީގަތުގަ އެބަ ދޭން ވެސް ޖެހޭ. ހަމައެކަނި ކުލަބުތަކަކީ ވޯޓަށް ބައިވެރި ކުރާ ކުލަބުތަކަކަށް ހަދައިގެން އޭގެ ތެރޭގަ މި ބީޗް ވޮލީ ކުޅެލައިގެން މި ވޯޓިން ރައިޓްސް ހޯދާ ބައެއްގެ ގޮތުގަ އެއް ނޫން ވޮލީބޯޅައިގެ ކުލަބުތައް އުޅެންވީ. ވޮލީބޯޅައިގެ ކުލަބުތައް އުޅެންވީ ހަމަ ރަނގަޅު މެނޭޖްމަންޓެއް އޮންނަ މި އެ ފެޑެރޭޝަން ނުވަތަ އެސޯސިއޭޝަނަކާ ގުޅިގެން މަސައްކަތް ކުރާ، އަދި އެސޯސިއޭޝަނަކުން އެ ބަޔަކު ބަލައިގަންނަ އެ ބަޔަކަށް ވެސް ވާން އެބަޖެހޭ. އެހެން ކަމަށްވަންޏާމު އަޅުގަނޑުމެންނަށް މި ކުދިންގެ މި ނެޝަނަލް ޓީމާ އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމާ ދޭތެރޭގަ މިއޮތް ގެޕު ހަގީގަތުގަ ކުޑަކުރެވޭ. ދެން މިވަގުތު އެއީކީ އަޅުގަނޑުގެ ބާރުގެ ކަމެއް ވެސް ނޫން، އަދި އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގެ ތެރެއިން މަސައްކަތްކުރާ މި ބޭފުޅުންގެ ބާރުގެ ވެސް އޮތް ކަމެއް ނޫން. އެހެން އަޅުގަނޑުމެން ކަނޑައެޅީ މި ކޮންމެ އަހަރަކު ވެސް މި އެޗީވް ކުރަން އެއް ގޯލް. އެގޮތުން ކޮންމެ އަހަރަކު އަޅުގަނޑުމެންގެ މުޅި އެކަޑަމީގެ ޕޫލް ތެރޭގަ އުޅޭ ހުރިހާ ކުދިންތަކު ތެރެއިން ހޮވާލެވޭ ދެ ޓީމް ގޮވައިގެން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ ޕްލޭނަކީ ރާއްޖޭން ބޭރަށް ގޮސް ކޮމްޕެޓިޓިވް މެޗުތަކެއްގަ އެ ކުދިން ލައްވާ ކުޅުވުން. ދެން މިހެން އަޅުގަނޑު މި ދެންނެވި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް އެ ހާސިލް ކުރަން އަދިވެސް އެބަހުރި ދަތިތަކެއް. އެހެން ނަމަވެސް މިހާރު އަޅުގަނޑަށް ފެންނަނީ އިރާދަކުރެއްވިއްޔާ މިއަހަރު ނިމުމުގެ ކުރިން އަޅުގަނޑުމެންނަށް ހަމަ ގައިމުވެސް އެއް ޕޫލް ގެންދެވޭނެ މި ރާއްޖޭން ބޭރަށް އިރާދަކުރެއްވިއްޔާ. ދެން އޭގެ ތެރެއަށް އަޅުގަނޑުމެން ލާފަ ހުންނާނެ މި މާލޭ މި ދިވެހި ރާއްޖޭގެ އެބަހުރި ވޮލީ ކުޅޭ ބައެއް ތަންކޮޅެއް ހަމަ ރަނގަޅު ފެންވަރެއްގަ ވޮލީ ކުޅޭ ބައެއް މި އަތޮޅުތެރޭ ބައެއް ރަށްރަށް. އެހެންވީމަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ސްކޫލް ބަންދާ ދިމާކޮށް އެކަހަލަ ދަތުރުތައް ވެސް ރާވަން މިއޮތީ މި ހަމަޖެހިފަ. ހަމަ ގައިމުވެސް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މިއަހަރު ނިމުމުގެ ކުރިން ކޮމްޕެޓިޓިވް ލެވެލްއެއްގަ އެކުދިންނަށް ކުޅުމުގެ އިންޓަނޭޝަނަލް ފުރުސަތެއް ހަމަ ގައިމުވެސް އަޅުގަނޑުމެން ޗީބޯގެ ތެރެއިން ހަމަޖެހިގެންދާނެ. ހަމަ ޔަގީންވެސް މި ކުދިންނަށް ލިބޭނެ ވަރަށް ބޮޑު ހިތްވަރަކަށް ނުވަތަ މޯޓިވޭޝަނަކަށް ވެސް ވެގެންދާނެ ކަންނޭނގެ ބައިނަލްއަގްވާމީ މިންވަރުން ރާއްޖޭން ބޭރަށް ރާއްޖޭގެ ޓީމަކާ އެކީގަ ވޮލީ ކުޅެލަން ރާއްޖޭ ބޭރު ކުދިންނާ އެކީ ކުޅެލަން ފުރުސަތު ލިބޭނެ. އެއީ ކަންނޭނގެ ހަމަ ޔަގީންވެސް އެންމެ މުހިއްމު ކަމަކަށް ވޭ. އަޅުގަނޑު ޕްރޮގްރާމްގެ ތެރެއިން ހަމަ މި ބައިގަޑިއިރު ޕްރޮގްރާމެއްގެ ތެރެއިން ހަމަ ވަރަށް ތަފްސީލުކޮށް ހަމަ ޔަގީނުންވެސް ވަރަށް މިކަމާ ގުޅޭ ވަރަށް މުހިއްމު މައުލޫމާތު ލިބިއްޖެ ކަންނޭނގެ. ނިމާ ކުރިން ހަމަ ދެ ފުރުސަތެއް ހަމަ ދެބޭފުޅުންވެސް އަރުވާނެ. އޭގެ ކުރިން ހަމަ ފައްލު އަޅުގަނޑު ހަމަ ކޮށްލާ ހިތްވާ ސުވާލަކީ، ވޮލީބޯޅަ ތުއްތުއިރުގަ ނުވަތަ ޅައިރުގަ ކީއްވެގެންތޯއޭ ކުދިން ޗޫސް ކުރަނީ ނުވަތަ ބެލެނިވެރިން ކީއްވެގެންތޯއޭ ވޮލީބޯޅަ ކުޅެން ކުދިން ފޮނުވަންވީ؟ ތީ ވަރަށް މުހިއްމު ސުވާލެއް ހަގީގަތުގަ. މި ތުއްތުއިރު ކުޑަކުދިން ވޮލީބޯޅަ ފޮނުވަން ޖެހޭ މައިގަނޑު އެއް ސަބަބަކީ މި ސްކިލްތައް މާސްޓަ ކުރަން އެބަޖެހޭ. މި ސްކިލްތަކަކީ މީ ވިސްނައިގެން ފަރުވާތެރިކަމާއެކީގަ ގިނަ ދުވަހު އެއްގޮތަކަށް މަސައްކަތް ކުރަން ޖެހޭ ސްކިލްތަކެއް. އަދި އޭގެ އިތުރުން މި ސްކިލްތައް ދަސްކުރުމަށްފަހު، މި ސްކިލްތައް ގޭމްގެ ތެރޭގަ ބޭނުން ކުރެވެން ފެށީމަ، ކުއްޖާގެ ވިސްނުމަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އަންނަން ފަށާނެ. އެހެންވީމަ، ތުއްތު އިރުއްސުރެން މި ސްކިލްތައް މާސްޓަރ ކުރެވިއްޖިއްޔާ، އެކުދިން ކޮމްޕެޓިޓިވް ލެވެލްއަކަށް ދާ ދުވަސް އެއީ، އެކުދިންނަށް ވަރަށް ފަސޭހަކޮށް މިކަން ކުރެވިދާނެ. އަދި ކޯޗުންނަށް ވެސް ހަގީގަތުގަ އޭގެ ތެރޭ ވަރަށް ބޮޑަށް ފަސޭހަވެގެން ދާނެ. މީގެ ކުރިން އަޅުގަނޑުމެންނަށް މިވާގޮތަކީ ކޮމްޕެޓިޓިވް ލެވެލްއަކަށް ދާއިރު، އެ ކުޅުންތެރިޔާގެ ބޭސިކް ސްކިލްސް، ބައެއް ސްކިލްތައް މިހުންނަނީ ދޫކޮށްލައިފަ. ހަގީގަތުގަ ވާނީ ވެސް އެހެން. އެ ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ މުބާރާތަކަށް ތައްޔާރުވާން މަސައްކަތް ކުރާއިރު، ކޯޗަކަށް ވެސް ނޯންނާނެ މާ ގިނަ ވަގުތުތަކެއް ހޭދަކުރެވޭކަށް އެ ކުޅުންތެރިޔާގެ ބޭސިކް ސްކިލްސް ރަނގަޅު ކުރާކަށެއް. އެހެންނަމަވެސް ބޭސިކް ސްކިލްސް ރަނގަޅު ނުވުމުގެ ސަބަބުން ގެއްލޭ ބައެއް ކަހަލަ އުނދަގޫތައް ނޫނިއްޔާ ކުޅުންތެރިޔާގެ ފަރާތުން ފެންނަންޖެހޭ އެންމެ ބޭނުންވާ ހުނަރު ފެނިގެނެއް ނުދޭ. އެހެންވީމަ، ކޯޗަށްވެސް ވަރަށް ފުރުސަތު ކުޑަވެގެން އެބަދޭ ހަގީގަތު ކޮމްޕެޓިޓިވް ލެވެލްގަ. އެހެންވީމަ ޕޭރެންޓްސް ވެސް ވީހާވެސް ތުއްތު ދުވަސްވަރު އެ ކުއްޖާ މި ވޮލީބޯޅައިގެ މި ހުރި ސްކިލްސް ދަސްކޮށްދިނުމަށްޓަކާ އެބަ ފޮނުވާ މަސައްކަތްތަކެއް ކޮށްދެއްވަން ޖެހޭ. އޭގެ ސަބަބުން ޕޭރެންޓްސްއަށް ވެސް އަދި ކުއްޖާއަށް ވެސް އަދި ކޯޗަށް ވެސް ވަރަށް ބޮޑަށް ފަސޭހަވެގެން ދޭ. ކޮބާތޯ އަޅުމެންގެ މި ޕްރޮގްރާމްގަ ބައިވެރިވާން ބޭނުންވާ ކުދިން ނުވަތަ ބައިވެރި މިހާރު ވެފަ ތިބި ކުދިން އަދި ޕޭރެންޓުންނަށް މި ޕްރޮގްރާމްގެ ޓެކްނިކަލް ޑިރެކްޓަރެއްގެ ހައިސިއްޔަތުން މި ޕްރޮގްރާމްގެ މި އިސްކޮށް ހަރަކާތްތެރިވާ އެއްބޭފުޅެއްގެ ހައިސިއްޔަތުން ފައްލުގެ މެސެޖެއް. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ކުޅުންތެރިޔާ މިކަމުގަ ދެމިހުރުން. ހަގީގަތުގައި އަޅުގަނޑުމެންނަށް މީގެ ކުރިން ވެސް ވަރަށް ގިނަ ޒުވާން ވޮލީ ކުޅުންތެރިން އެބަ ފެނޭ، ފެނިލާފަ އެހިސާބުން ކުޅުން މެދުކަނޑާލާ ތަން މި ފެންނަނީ. އެހެންވުމުގެ ސަބަބުން ކުޅުންތެރިންނަށް އެކަށީގެންވާ ތަމްރީން ނުލިބި، އަނެއްކާވެސް އެ ކުޅުންތެރިން މެދުކެނޑުމަށްފަހު އަނެއްކާވެސް ޓޯނަމަންޓެއްގެ ތެރެއިން މި ފެންނަނީ. އެހެންވީމަ މި ޕްރޮގްރާމްގެ ތެރޭގަ ދެމި ތިބެވިގެން ނޫނިއްޔާ އެ ކުޅުންތެރިންގެ އަސްލު ހުނަރު ފެނިގެންނެއް ނުދާނެ. އަސްލު ހުނަރު ހުރި ކުޅުންތެރިން މީގެ ތެރެއިން ފެނިގެން ނުދާކަމަށް ވަންޏާ ގައުމީ ޓީމްތަކަކަށް މީގެ މާބޮޑެތި ފައިދާތަކެއް ނުކުރާނެ. އެހެންވީމަ މިހާރުވެސް މި ކުޅިވަރުގެ މި ޕްރޮގްރާމްގެ ތެރޭގަ ތިބި ކުދިންނަށް ވެސް އަދި ޕޭރެންޓްސްއަށް ވެސް ސްކޫލަށް ވެސް ދަންނަވާލަން ބޭނުންވަނީ މި ޕްރޮގްރާމްގެ ތެރެއިން ކުޅުންތެރިން ދިގުދެމިގެންދާ ގޮތަކަށް މި ކުޅުންތެރިން މި ޕްރޮގްރާމްގެ ތެރޭގަ ބައިތިއްބާ ދެއްވާށޭ. އަދި އެއާ އެކީގަ މި ޕްރޮގްރާމްގެ ތެރެއަށް ވީހާވެސް ގިނަ ކުޅުންތެރިން ބައިވެރިވުން އެއީ ހުނަރު ހުރި ކުޅުންތެރިން އުފެއްދުމަށް އަޅުގަނޑުމެންނަށް ލިބިގެންދާނެ އިތުރު ފުރުސަތެއް. ކޮބާތޯ ރަނޭޝް ހަމަ ނިންމާ ކުރިން މި ޕްރޮގްރާމްގެ މި ބައިވެރިވާ ހުރިހާ ފަރާތްތަކަށް އެކި ދިމަދިމާލުން އެދި މެސެޖެއް. ދެން މީގަ މި އަޅުގަނޑު ހައިލައިޓް ކޮށްލާނަން މި ދެ ކަމެއް. އެއްކަމަކީ އަޅުގަނޑުމެންނަށް މީތި އިތުރަށް ގްރޯ ކުރަން، އިތުރަށް މި ފުޅާ ކުރަން މީގެ ބްރާންޗަސްތަކެއް ފަށަން އަޅުގަނޑަށް އެބަ ބޭނުންވޭ. އަދިވެސް އިނގޭތޯ ރާއްޖޭގަ މި ހަގީގަތުގަ ދިވެހިރާއްޖޭގެ ވޮލީގަ އެންމެ ގިނަ ބަޔަކީ ޓެކްނިކަލް މީހުން. އެހެންވީމަ އަޅުގަނޑަށް އަދިވެސް އެބަ ބޭނުންވޭ މީގަ އަޅުގަނޑުމެންނަށް އައިސް ކޯޗު ކޮށްދޭނެ ބޭފުޅުން. އަދި ދޮރު ހުރީ ހަމަ ކޮންމެ ކުއްޖަކަށް ހުޅުވިފަ މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެންނާ އެއްކޮށް އަތުގަ ހިފާށޭ. ތިބޭފުޅުންނަކީ ދިވެހި ވޮލީގެ ޒިންމާދާރު ބޭފުޅުންނޭ. ތިބޭފުޅުން ވެސް އައިސް އަޅުގަނޑުމެންނާ ބައިވެރިވެ، އަޅުގަނޑުމެން އާމްދަނީ ލިބޭ ގޮތަކަށް ވޮލީބޯޅައިން އާމްދަނީ ހޯދަން އަޅުގަނޑުމެންނާ ގުޅޭށޭ. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެން ކުދިންނަށް ބުނެލަން އޮތީ އަޅުގަނޑުމެންގެ ވަރަށް މަދު ފުރުސަތެއް އަދި ޖާގަ ހުރި ގޮތުން މި އޮތީ. އެހެންވީމަ ވީހާވެސް އަވަހަކަށް އަޅުގަނޑުމެންނަށް ފޯމު ފޮނުވާދޭށޭ. އަދި އަޅުގަނޑުމެންނާ ބައިވެރިވާން ތިބި ސްކޫލްތަކުން އަޅުގަނޑުމެންނާ ބައިވެރިވެ ވީހާވެސް އަވަހަކަށް އެ މަޝްވަރާ ފަށާ އަޅުގަނޑުމެންގެ މި އޮތް މަދު، މިވަގުތު އޮތް މަދު ރިސޯސަސްތަކުގެ ފުރިހަމަ ބޭނުން ހިއްޕަވާށޭ. ދެން އަޅުގަނޑުމެންގެ މި ޕޭރެންޓުންނަށް އަޅުގަނޑު ބުނެލަން އޮބޭ، މި އަޅުގަނޑުމެންގެ ޓެކްނިކަލް ޑައިރެކްޓަރ ވިދާޅުވިހެން، މި އަޅުގަނޑުމެން މީގަ މި ގެންދަނީކީ ހަމައެކަނި ވޮލީ ކުޅުމެއް ނޫން އިނގޭތޯ. އެހެންނަމަވެސް އިންޓަ ސްކޫލް މި ކުރިއަށް އޮތުމާ އެއްކޮށް އަޅުގަނޑުމެންނަށް ބޮޑަށް ބޯޅަޔާ ކުއްޖާޔާ ފޯކަސް ކުރި ކަމުގަ ވިޔަސް މީގަ އެބައޮތް މި ސިލަބަސްއެއް ވެސް އަޅުގަނޑުމެން އަތުގަ. މި ސިލަބަސްއަކީ އަޅުގަނޑުމެން އެކުދިންނަށް އެބަ ދަސްކޮށްދެމު، ޓީމް ވޯކް އެބަ ދަސްކޮށްދެމު، އަޅުގަނޑުމެން މީހުންނާ އެއްކޮށް އުޅެން، އެކަކު އަނެކަކަށް އެއްކޮށް އުޅެން އެބަ ދަސްކޮށްދެން، ލީޑަރަކަށް ވާން އެބަ ދަސްކޮށްދެން، ލީޑަޝިޕްގެ ސިލަބަސްއެއް އަޅުގަނޑުމެން އަތުގަ އޮބޭ، ނިއުޓްރިޝަންއާ ބެހޭ މި ސިލަބަސްއެއް އަޅުގަނޑުމެން އަތުގަ އޮބޭ، ފިޒިކަލް އެޑިއުކޭޝަނާ ބެހޭ ސިލަބަސްއެއް އަޅުގަނޑުމެން އަތުގަ، ފަސްޓް އެއިޑާ ބެހޭ ސިލަބަސްއެއް އަޅުގަނޑުމެން އެބަ ގެންގުޅެ، އިންޖަރީ ޕްރިވެންޝަނާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން އެބަ ގެންގުޅެ. އެހެންވީމަ މި ހަ ކަންތައް އަޅުގަނޑުމެން މީގެ ތެރެއިން ދަސްކޮށްދެމުންނޭ ދާނީ. ކޮންމެ މަހަކުވެސް އަޅުގަނޑު މި ގެންގުޅެނީ ވަކި ވަކި މި ޓޮޕިކެއް ނަގައިގެން އެ ޓޮޕިކާ ބެހޭ ގޮތުން ކުދިންނާ ވާހަކަ ދެއްކުމާ، އަދި ކުދިން ކިޔާނެ އާޓިކަލްތަކާ އެއްޗެހި ދިނުމާ، ކުދިންނަށް އޭގެ ތެރެއިން މި ކަންކަން ދަސްކޮށްދެމުން ދޭ. އޭގެ އަޅުގަނޑުމެންގެ އަސްލު ގޯލަކީ ހަގީގަތުގަ ކުއްޖާ ސްކޫލް ނިންމާފަ އޮފީސްތަކަށް ދާއިރު ކުޅިވަރު ކުޅޭ ކުދިންނަކީ ޑިސިޕްލިން މި ކަންކަން އޮޅުންފިލާ މީހުންނާ އެއްކޮށް އުޅެން އެނގި ކަންކަމުގަ އިސް ނަގާ ކުދިންތަކަކަށް ހެދުން. ކޮންމެ ކުއްޖަކީ މޮޅު ވޮލީބޯޅަ ކުޅުންތެރިޔަކަށް ނެހެދިދާނެ އަޅުގަނޑު. އެހެންނަމަވެސް ކޮންމެ ކުއްޖަކީ ކުޅިވަރުގެ ތެރެއިން މި ސޯޝަލް ބިހޭވިއަ ދަސްކޮށް، މީހުންނާ އެއްކޮށް އުޅެ މުޖްތަމަޢުގަ މި ހަރުދަނާ މީހަކަށް އަޅުގަނޑުމެން ހަދަން މި ކުރާ މަސައްކަތް. އޭތި އަޅުގަނޑު ބޭނުންވޭ ހަމަ ޕޭރެންޓުންނަށް ވަރަށް ޔަގީންކަން ދޭން. ހަމަ ޔަގީނުން ވަރަށް މުހިއްމު ޕްރޮގްރާމް ގޮތުގަ އަޅުގަނޑަށް ހަމަ މި ޕްރޮގްރާމް ވަރަށް ހަމަ ބޮޑަށް މަރުޙަބާ ތި ފެއްޓެވި ކަމަށް. އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެދެން ހަމަ ވަރަށް ކާމިޔާބު ޕްރޮގްރާމަކަށް ތި ޕްރޮގްރާމް ވެގެންދިޔުން. ބޮޑަށް ޝުކުރިއްޔާ ފަޟްލު އަދި ރަނޭޝް ތި ވަގުތުކޮޅަށްޓަކާ. އަދި މި ޕްރޮގްރާމްގެ ތެރެއިން ހަމަ ވޮލީބޯޅައިގެ ހަމަ ޚާއްޞަ މައުލޫމާތުތަކެއް މުހިއްމު ބައެއް މިއަދު މި ގެނެސްދިނީ. މި ބައިގަ ވެސް ހަމަ ބެލުންތެރިންނަށް ހަމަ ވަރަށް ޝައުގުވެރި މައުލޫމާތުތަކެއް ލިބުނު ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. މި ހިސާބުން ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. ހުރިހާ ފަރާތްތަކަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.